আঁরে ফোন মারে দে হমর 30টা ডেলি। হুজুর, আঁই আমির ভান্ডার দরবার শরীফত্তুন হইদ্দি। আঁর দে তোর আওয়াজত আমির ভান্ডার দরবার শরীফ ডইল্যা ন লাগে। তোরে তো আঁই ভালা গরি চিনি। তুই ফইট্টেত্তুন হঅ দে ইয়ান হঅ ওরা, এত্তুন কা হঅ? ইয়ানর নাম কা দেছ? তোর হারামজাদা। তোর হারামজাদা। ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু দলম সই থিয়াই রইয়ে। চাইদে হুজুর তারে হদ্দে, কমবখত মালউন, তুই আঁরে জাহান্নামি হলি ইয়ান দুনিয়ায় কবুল গইত্তো ন। আঁর নানা রসুলে আঁরে বেহেস্তর সার্টিফিকেট দিয়ে। তোর গিন কিন্তু নবীয়ে হইয়ে নি। তইলে সৈয়দনা ইমাম হুসাইনর ফজিলত নয় না? বেহেস্তি। নবী বেহেস্তি হই গিয়ে। বেহেস্তর সর্দার বুলি হই গিয়ে। ফুলসেরাত ফারাবির সময় জুলুস চলিবো দে ইমানদার অল। জিবরিল আমিন আইয়েরে ফরিয়াদ গরের, হুজুর, আঁই তো অনর উম্মত অলর এক্কান খেদমত গইত্তাম মনে হর। হদ্দে হন্নান? হদ্দে হুজুর, চুলুত্তুন চিউল, তলোয়ারত্তুন দা, 30,000 বছর রাস্তা, জাহান্নামর ফিডের উদ্দি গিয়ে, এডিল্যা চিউল রাস্তা দিয়ে অনর উম্মত অল কেনে ফারিবো? হুজুর, আঁর তো মনে হদ্দে, আঁর নুরানি ফড়িগুন বিছাই দিয়েরে, অনর উম্মতরে ফার গরাইতাম। হদ্দে জিবরিল, ইয়ান তো মেরাজর দিন রাতিয়া তোল্লাই ফাঁস গরাই গেইয়ে আঁই। তে এহন আঁই তোত্তুন প্রশ্ন গরির দে, ফুলর লম্বা তো 30,000 বছর রাস্তা। তোর ফড়ির লম্বা হদ্দুর? হদ্দে হুজুর, আঁর ফড়ির দূরত্ব 90,000 বছর রাস্তা। আঁই 30,000 বছরর রাস্তা বিছাই দিলে, আর 8,000 বছর রাস্তা বড়িয়া ফরিবো। তা আচ্ছা, চাইরটা, চাইরটা ফাতাইজ্জা? হদ্দে হুজুর, ফাতাইজ্জার গান ন হই, তবে উম্মত অল ফাতাইজ্জা যেদ্দুর বাড়ে, আঁই এদ্দুর বাড়ানোর থেইক্যে একজন উম্মতে রসুল জাহান্নামত ফরিবার দিতাম ন। একটা বলে, একটা জুলুস চলের দে, বেক্কুন রাগে দে রসুল, বেক্কুন রাগে দে। ইয়ার ফরদি হযরতে মাওলা আলী শেরে খুদা, ইয়ার ফরদি হযরতে ইমামে হাসান, ইয়ার ফরদি সৈয়দনা ইমাম হুসাইন, ইয়ার ফরদি এরে মাইয়াফুয়া অলর আগদি খাতুনে জান্নাত মা ফাতেমাতুজ জাহরা। জুলুসত কি হয়? কেবলায়ে মন, কাবায়ে মন, আর জানে মন, ঈমানে মন, গাহে গাহে এক নজর আজ বরায়ে পঞ্জতন সালাত রে। পঞ্জতনে পাক হদ্দে মৌলা আলীরে, আঁর নবীরে, খাতুনে জান্নাতরে, হাসানাইন করিমাইনরে হয় দে পঞ্জতনে পাক। ঘর বন গরাইলে হুজুর অলে পঞ্জতনে পাক শরীফর নাম ইয়ান লিখিয়েরে ঘরর কোনায় কোনায় লটকাই দে দে। তাবিজ দোয়ার হুজুর অলে। তবে বউত তাবিজ দোয়ার হুজুরে মনর হতা খুলি ন হয়, কেরামতি জাহির গরি ফেলে। ইয়ান খেয়াল গইজ্জো। তইলে ইমাম হুসাইন দিয়ে, তারে ন ডরাই হই ফেলাইয়ে, ইতে গেল গই। ইতে ফখর গরের, আঁই আওলাদে রসুলরে বড় হতা হইত ফাজ্জি। আঁই নবীর আওলাদরে, গভর্নরে মদিনারে বড় হতা হইত ফাজ্জি। এন হই যার গই, হুজুরে চাই রইয়ে, চাইতে বলে ঠাস গরি ঘোড়ার ফিডের উত্তুন ফত্তে, ঠেংগুন ওয়ান ফেঁসি গিয়ে গই দে ঘোড়ার লেগামর লয়। হল্লা মিক্কা, ঠেং উর মিক্কা। ঘোড়া দুঁর দে, ঠেং তো চারিওয়ান এক্কানে থাকি গই। সাম্মর ঠেঙ্গাও মারের, ফিছর ঠেঙ্গাও মারের। হন তোরা দি তুই আঁর নবীর আওলাদরে বড় হতা হইয়স। আঁই ঘোড়ায় আজিয়া ঠেং চারিওয়ান দি তোর তোরা ফাড়ি ফেলাইয়ুম। 32 দাঁত উগ্গো ন রাকে ঝারি ফেলাইয়ে দে। তোরা ফাড়ি ফেলাইয়ে দে, চুর চুর গরি ফেলাইয়ে। রক্তাক্ত গরি ফেলাইয়ে। আস্তে গরি ছিরি ফইজ্জে। এত্তে আধা মরা, আধা এদ্দুর। হদ্দে, গোরা, আঁই তো বিশ্বাস ন গরি, তুই আঁর গোরা অইয়রে তোর চাইরোয়ান ঠ্যাং দিয়া তোঁয়ারা বেড়া বাইজ্জে দিবি। হদ্দে না, নবীর আওলাদরে হষ্ট দিলে তোর আইন ফাড়ি দিলাম বরে। আর কি হবি ইয়ান হ। হদ্দে আঁর হোর বেল্লান হরাই ধরি, আঁরে আঁর আওলাদ অলর কাছে ফোঁছাই দে। হোর চাই যেত্তে বেল চাই হরাই দিচ্ছি, দোনো মিক্কা ভাঙ্গি ফইজ্জে। হাতিমাইস্যা কুত্তি, এই এরালিত্তুন এই এরালির তলে সালইয়েরে দুরদি দেইক্কো না? গালর মাঝে লইলে দোনো দি চা ভাঙ্গি ফরে। এড়িলে নিতু হদ্দে আওলাদরে, মেরগু দি আগুন জ্বলের দে। দ দ দ দ জ্বলে না ন জ্বলে? তাম্বুর আগুন ইন একবারে টায়ারে তন দিয়ে বানাই দিয়ে জ্বলে। ইতাল্লাই অপেক্ষা গরের দে। গোড়ায় নিমত্র উচিত খেলি। এনগরি দুই দিন মেলা, এক মেলায় একবারে আগুনর মাঝখানে জ্বলে না ন জ্বলে? নেলি আইবার বল ইন আছে না? বল তাকে ফেলাই দি। ঠাস ঠাস ফুড়ুদ্দে, এডে আর কেরাসিনি মেলা দন ন ফরের, জ্বালা মারি গিয়ে গুতন ন ফরের। আর এডে তো কেরাসিন মেলা দিতে জ্বালা মারি গিয়ে গুতয়, ফুড়ি বেল্লাই। এডে এনে ফুড়ের। ফুড়ি একবার চাই। হঠাৎ গরি আর বসি। হোসাইন, হদ্দে জি, হদ্দে ভাই, ফোরাতর ফানি মৌজা মারেদ্দে দেহো না, হদ্দে কি, তো কেন লাগে তোর? ইমাম হোসাইন মনে গইজ্জে দে বন্ধু আইস্যে, বন্ধু বেশে হতা হর আর, হদ্দে ভাই, হই হই গিয়ে, ফোরাতর ফানি দেখিলে মনে হদ্দে ডুব মারি ফেললে, আঁর ফোয়ালর রুপ অই গিয়ে, আঁর আওলাদ অলর রুপ অই গিয়ে, আঁর গোরা অলর রুপ অই গিয়ে, বিবি অলর পেস্তান শরীফত্তুন দুধ অই গিয়ে, আবার মনে হদ্দে ফানি খাইবার লাই, বড় গরি হ, সুবহানাল্লাহ। এই কমবখত হদ্দে, হোসাইন, খবরদার, এই ফানি দানবে মানবে খাইবো, এই ফানি কীট পতঙ্গ খাইবো, এই ফানি পশু পক্ষী খাইবো, কিন্তু তুই হোসাইন এবং তোর আওলাদ অলর লাই এই ফানিরে হারাম ডিক্লারেশন গইল্লাম। নাউজুবিল্লাহ কইবে। ইতার মধ্যে কি ফানির ডিলার অইছে না? ফোরাতর ফানির ডিলার অইছে না? কেনগরি হারাম গইল্লি দে তুই নবীর আওলাদর লাই? ইমাম হোসেন মুখখান হালা গরিয়ে এই চাইর ইতার মিক্কা। চিন্তা গইল্লো দে, ইন এক একজন আইয়ের দে আঁরে সাতাইবার লাই। ইতারা সৈন্য বেশি, আঁত্তু হম, আঁরে সাতাইবার লাই। আঁই এই জাহেলর জোয়াব ন দিয়েরে খামোশ থাকিলে ভালো। তই ইতে যত সময় ফখর গরি দে, গভর্নরে মদিনারে আঁই এড়িলে ঝাঁকি মারিতাছি। ইয়ান হইতে যারগই। ইতে অনুফান হদ্দে, আল্লাহুম্মা উকতুলহু আতাশা। আল্লাহ, এই কমবখতরে, আল্লাহ, তুই মারি ফেলা। কি দিয়েরে? আতাশ দিয়েরে, আতাশ পিপাসা। ফানির পিপাসা দিয়েরে ইতারে কতল গরি দে। আল্লাহরে হই দিয়ে দে ইতারে কতল গরি দে। আল্লাহুম্মা উকতুলহু আতাশা। আল্লাহ ইমাম হোসাইনর হতা উইন্নে না ন উনে? এনে ঘোড়ার ফিডির উত্তুন বলে ঠাস গরি ফরি গিয়ে দে জমিনত। ঠেং ন ভাঙে, আত ন ভাঙে, হইলজা গুইলজা ন ভাঙে, হনো হাইদি বেতা ন ফায়। মগর আওয়াজ দি হদ্দে, হাতিল মা, হাতিল মা, আল আতশ, আল আতশ, আতশ, আতশ গরিয়েরে চিল্লাদ্দে, ফানির পিপাসায় রুহ অই গেইয়ে, কে কি চালে আঁরে তোরা বেগ্গুনে ফানি দে। তার বন্ধু বান্ধব অলে ফানি লইয়েরে আইয়ে, তে খাইবার লাই আদ্দন ওয়ান ফিছেদি দি, হেইট্টে হলর ডোল, ফানি দেতে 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 আতশ তো ডেরাম গলাই দি। তা হদ্দে আল আতশ, আল আতশ, হাতিল মা, ফানি দে, ফানি দে। হদ্দে কি হর? একজনর তো হতিন ফানি লাগে। তোরে গেলে 28টা ড্রাম গলাই দিলাম, ইন গেল হডে? ফানি আর দিতাম ন। তোর আত ঠেং বেয়াগ্গিন বাঁধি, ফোরাতর মাঝে ফেলাই দিয়ুম দে, খা গই। হদ্দে তোরা আঁরে ন ফেলাইস, ফানিও আর ন দিস। এতক্ষণ দিয়ে যে তার পিপাসা ন মিটে, আর মিটতো ন। এডে যেডে ফানি গেলে পিপাসা মিটে, দরজা ইয়ান খোদায় বন্ধ গরি দিয়ে। ফানি যিন দিয়ে বেয়াগ্গিন বাদ দি ফরি গিয়ে। ইমাম হুসাইনে বদদোয়া দিয়ে দে, ইয়ান আল্লায় কবুল গরিয়েরে আঁরে এই পিপাসা লাগে ফান, আঁর কোডালর দরজা বন্ধ গরি দিয়ে, আঁই আর ফানি দিলেও বাঁইচতাম ন। ইমাম হুসাইনে খোদারে হই দিয়ে, আঁরে মৃত্যু দিবার লাই, এহন এহন আঁই মারা যাইয়ুম। তইলে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কারবালার জমিনত আইত ফারে না। ইয়ান সৈয়দনা ইমাম হুসাইন সাহাবা, ইবা জলিলুল কদর সাহাবা, ইবা ইয়ান হইয়ে না। যদি রসুল কারবালাত আইত ফারে, পৃথিবীর জমিনত যেদ্দিন কারবালার মাহফিল চলে, এডে আঁর নূর নবী আইত ন ফারে? আজিয়া এই দরবারত্তুন হুজুরে রসুলে পাক আইবো দে, এডিল্লা এক্কান ব্যবস্থা গরি রাইক্কি। ভাগ্যিত অইলে চোগে দেখিবেন, ভাগ্যিত অইলে চোগে। ইমাম শেরে বাংলা কেবলা কাবা হুজুরে এই মাঠর মধ্যে দেহা গেল। রাঙ্গুনিয়া গিয়ে ওয়াজ গইত্তো। ফুগুদি ফার, ফেক্কর কুল হয়, ফেক্কর কুল ফার। এক্কান দরগা শরীফ, পুরানা দরগা, কে হই ন ফারে, এনে দরগা টিলা হিসেবে পরিচিত। ওই দরগা টিলার ফসন্দি মাওলানা ফয়জ আহমদ হোসেনাবাদী সাবর উডানর মধ্যে ওয়াজ গরের হুজুরে। মানুষ উডান গাড়া ফুরই, ঘরর চালত ফইজ্জন্ত উঠি গই। রাস্তাঘাট, ইবা ইমাম শেরে বাংলা গেইয়ে দে সোজা কথা না। ওয়াজ গইত্তে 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 শেষ পর্যায়ে হদ্দে, বা, তোঁয়ারা রসুল চাইবা না? হদ্দে হুজুর চাইয়ুম। তইলে কি চাইলা? ইয়া নবী হঅ না। এনে বেগ্গুন থিয়াইয়েরে, ইয়া নবী, ইয়া নবী সালাম আলাইকা চলে। হঠাৎ গরি চাই দে ফুগুদি রৌনক অই গিয়ে, রওশন অই গিয়ে, নূরে নূর অই গিয়ে। চাই দে নূরর ভিতরদি সাদা সাদা ঘোড়ার ফিডর উঅর বারুয়া বুজুর্গ যার, ঘোড়া গনি ফেলাইয়ে মাইনষে, বারুয়া বুজুর্গ যার। তখন দেইক্কো, হদ্দে দেখি, ফইল্লার গো আল্লাহর পেয়ারা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এর ফরর গো খলিফাতুর রসুল সিদ্দিক আকবর, ফরর গো ফারুক আজম, ফরর গো ওসমান জিন নুরাইন, ফরর গো মওলা আলী শেরে খোদা, ফরর গো ইমাম হাসান আর হুসাইন, এইভাবে 12 জনর নাম হইয়ে দে, বারুয়া বেগ্গুন শ্রোতা ব্যক্তি অলরে দেখাই দিলাইয়ে, বড় গরি হঅ, সুবহানাল্লাহ। ইমাম শেরে বাংলা হুজুরত্তে নবী দেখাইবার ক্ষমতা ইয়ান আছিল। কিন্তু ভন্ডামি গরেদে হদুন। নবী মাহফিলত বলে নবী আইস্যে দেইক্কি দে, দরব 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 গরিয়েরে আটাশত ফরি গেল গই। ইনরে আলগাইয়েরে কুরনিয়রে বারো দে। হদ্দে ভন্ডামি গরি ফেলছে দে, হদ্দে ফালছি। নবী দেইক্কি দে বলে। ফত্যি মাহফিলত নবী দেখার দে ভন্ডামি গরে। তো ইন হই দে, আঁই বেগ্গুনর শত্রু। খোদার কসম, যে সমস্ত দরবার অলর সামনে আঁরা বসি, ইন হনো যেন তেন অলি ন, ইনর দরবারত আইলে, ইনর এক্কানি নুরানি নজর ফইল্লে, অনে রসুলে পাকরে দেহন নান, অনল্লাই বড় কঠিন অইতো ন, বড় গরি হঅ সুবহানাল্লাহ। আঁই গুইমারা এক্কান ওয়াজত গেলাম, গুইমারা। জামিয়াত ফরাই দে উগ্গো মুহাদ্দিস, প্রায় 50 বছর। নাম অইলদে আব্দুল হামিদ সাব। আঁর উস্তাদ, বড় মহব্বতর উস্তাদ আছিল, আঁরে বেশি মহব্বত গরি ফরাই। তই আঁই 4 বছর, প্রায় 10 বছর অই গিয়ে। তই যাইতাছি দে। কিল্লাই আল্লায় আঁরে ন আনে, আঁই যাই ন ফারি। 10 বছর বাদে গত বছর গেইয়্যে। গেইয়্যে, যে ঘরত তারে ভাত দিয়্যে, হদ্দে হুজুর, ইয়ান হুজুরর হুজরা শরীফ, অনরে দুয়া ভাত দিয়্যি দে। এই ইয়ানর মইধ্যে হুজুরে আল্লাহর পেয়ারা রসুলরে চাইরবার দেইক্যে খাবত, বড় গরি হঅ সুবহান। 50 বছর বুখারী শরীফ পড়ি। তে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু ফজরর নামাজ পড়াই দিল জামাতে। চাইয়্যে, 22,000 সৈন্যর ভিতরে ইমাম হুসাইন আওলাদ লইয়েরে নামাজ পড়ি ফেলাইল। 22,000 সৈন্যর বেষ্টনর ভিতরে আঁর খোদারে ডাকি ফেলাইল। আল্লাহর পেয়ারা রসুল বদরর মাঠত 1000 সৈন্যর ভিতরে সাহাবায়ে কেরাম লইয়েরে নামাজ আদায় গইজ্যিল। হুজুরত্তু 313 জন আছিল, 305 জন আছিল বদরর মাঠত। আর ইমাম হুসাইন 22,000-র মাঝে 72 জন লইয়েরে ফজরর নামাজ আদায় গরি ফেলাইয়্যে, বড় গরি হঅ সুবহানাল্লাহ। অবদান হদ্দে, ভাইঅলে হদ্দে ইমাম হুসাইনর অবদান। নামাজর কি গুরুত্ব? 22,000 সৈন্যর ভিতরে বেগ্গুনর গর্দনর উদ্দি তলোয়ার চালাই দিবো দে, ইয়ানরে তাওয়াক্কুল ন গরে, তাওয়াক্কা ন গরে, নামাজ আদায় গরি ফেলাইয়্যে, সুবহানাল্লাহ। 22,000 সৈন্যর ভিতরে। সালাম ফিরে গা ধারি গা ধারি আছাড় দি। সরি যঅ, ছিঁড়ি যঅ, দুইটা জিন্দে বারন দি সরি যঅ। তো শুধু আঁই হুসাইন থাকি, এই 22,000 সৈন্য বেগ্গুন অপেক্ষা গরেদ্দে উগ্গা হুসাইনর রক্তর লাই। তোঁয়ারা সরি যঅ গই। ইতারা বেগ্গুনে হাঁদি উডি হদ্দে, হুজুর, আঁরা কেউ রসুলে পাকরে ন দেখি। হুজুর, অনর উয়ারে 72 জন আইস্যে দে, এর ভিতরে শুধুমাত্র একজন নবীর সাহাবা আইস্যে, 95 বছর বয়স। এই যে এই রসুলে পাকরে দেখি, আর আঁরা হনে কেউ রসুলে পাকরে ন দেখি। হুজুর, আঁরাত্তে ইতিহাসত ফজ্জি দে, ইমাম হাসান এবং হুসাইনর নুরানি চেহারা মোবারকর ভিতর আঁর নবী আছে ক্যা? ইতারা শকলে মুস্তফা, ইতারা আঁর নবীরে হাডি ছিঁড়ি দুনিয়াত আইস্যে। হুজুর, অনর চেহারার ভিতরে এত মায়া, অনর চেহারার ভিতরে এত নুরানিয়ত। হুজুর, যত চাই এত চাইতাম মনে হয়। প্রয়োজনে অনর লাই আঁরা 72 জন বা 82 জনে জান দি ফেলাইয়ুম, তাও অনরে ফেলাইয়েরে যাইতাম ন, বড় গরি হঅ সুবহানাল্লাহ। কেয়ারে বিদায় গরি ফেললো। ওমা, ইন হইতে ন হইতে তাম্বুর মইধ্যে অইন উঠি আগুন জ্বলের। দঅ, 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 দঅ। বেগ্গুন নেইলি গিয়ে, নেইলিয়েরে বাদ দি দলা মশাইতে ঠিক চাইদি অইন জ্বলের। আচ্ছা, সেইদিনে ইমাম হুসাইনে যদি হয় আগুন, তুই নিভি যা, নিত্য না নিত্য। আল্লাহর অলি অল ইউনে এনে বালু দিয়েরে মেলা বাইজ্জে, বালু এক্কান উছিলে দি। এনে জ্বলন্ত আগুন নিভি দিয়ে দে। এর বহুত দলিল আছে না? হুসাইন রাদিয়াল্লাহু তাআলা সিধে সারি জ্বলে। ওডার দিত্তুন এক কমবখত ঘুরিয়ে আইস্যে। তার নাম ইবনে সাদ। এডে লিখি। হদ্দে হুসাইন। হদ্দে জি। হদ্দে অনরা এক্কান জাহান্নামি ফাল্লা। জাহান্নামি দল ফাল্লার অনরা। দেখো দে খারবার। হদ্দে কিয়া জাহান্নামি কিয়া? হদ্দে নইলে ফজর শঅরে গোডা দুনিয়া নিজাব। অনরার তাম্বুত কা আগুন জ্বলের? আগুন ইয়ান জাহান্নামর আলামত। তে অনরা জাহান্নামি দে, জাহান্নামর আলামত দেখা যাদ্দে। নাউজুবিল্লাহ। অথচ অইন ধরাই দি দে ইতে, বড় কথা হদ্দে ইতে। ইমাম হুসাইন ভয় ন গরে, ডাক দি হদ্দে, গর্জন গরি হদ্দে, এই কমবখত মালউন, তোরার উঅর খোদার লানত, তোরার উঅর খোদার লানত, তোরার গালি ইয়ান দিয়েরে জন্নতিরে জাহান্নামি হবি দে। আজিয়েত্তুন 65 বছর আগে আঁর রসুলে পাকে এলমর ভিতরে আছিল, আঁর নবী এলমে গায়েব জানে, আঁর নবী এতাল্লাই হই দিয়ে দে কি হইতার যাও, আঁর নবী আঁরারে জন্নতর সার্টিফিকেট দি গেইয়ে, বেহেস্তর সার্টিফিকেট দি গেইয়ে। قال رسول الله صلى الله عليه وسلم: إن الحسن والحسين سيدا شباب أهل الجنة. আঁরারে বেহেস্তর সার্টিফিকেট দি গেইয়ে। তোরা জাহান্নামি হবি দে, কেন আঁর নবী জানে। জানে না ন জানে? মিলাদুন নবীরে শুয়রর গোস্ত খোয়াইবো দে, ইয়ান আঁর নবী জানে না ন জানে? মাজারত হামলা গরিবো দে, ইয়ান আঁর নবী জানে না ন জানে? মাজারত্তুন মানুষ তুলি ফুরি ফেলাইবো দে, ইয়ান আঁর নবী জানে না ন জানে? তাহলে বেগ্গিন হই গিয়ে। তো 72 ফেরকা অইবো। এক ফেরকা বেহেস্ত যাইবো, ইতারা আহলে সুন্নাত ওয়াল জামাত, ইতারা মাজার ভাইংতো ন, মাজাররে সম্মান গরিবো, ইতারা মাজাররে ইজ্জত গরিবো। আর 72 ফেরকা বেগ্গুন জাহান্নামি অইবো, যে জিন্দে ফারিন্দে অলি আল্লাহর লয় দুশমনি গরিবো, নবীর লয় দুশমনি গরিবো। হয়দে ইয়ত الكفر ملة واحدة, সমস্ত কাফেরর দল বেগ্গুন একখানত অইবো, রোহনর খোয়ার ডইল্যা টিঁয়া উগ্গা অইবো, খোয়া খোয়া থাইবো। টিঁয়া উগ্গা অইবো, খোয়া খোয়া থাইবো। এই কারবালার মাহফিলে আঁরার ইমানরে তাজা গরিবার লাই, ইমানর থাকিবেন, ইমানর মজবুত থাকিবেন। ইনশাআল্লাহ, আখেরাত সুন্দর, আখেরাত বেশি সুন্দর। চাইয়ো, আঁরার উগ্গা মানুষ মারা গেলে সুন্নি, সুসিক্কা কালা অইলেও গোসল টোসল দিয়াইয়েরে যেত্তে শোয়াই দি, চেহারা ইয়ান আফসিয়াফ খাসি অলে ডইল্যা যাইবো। ঠিক নে? তুই গরিব হদে ফাতেমার বাপ। আল্লাহ, তো তাইলে এবাদত বন্দেগি গইত্তো ন দে, চেহারা কে এত সুন্দর? হদে ভাই, হাজার অইলেও ইমানদার ন অইলে, ইমানদার চেহারা সুন্দর অইবো। দুশমনর চেহারা যত বুরা অইবো, এত ফেরাউন মানুষ ডইল্যা অইবো, মরিলে ইয়ান চা যাইতো ন। এতাল্লাই তারা হদে, "অবা ন চাইয়ো, অবা ন চাইয়ো, কবর নিলে ন চাইয়ো, কবর নিবার আগে ন চাইয়ো, জানাজার ফরে ন চাইয়ো, উদর ন চাইয়ো।" কিয়া? আঁরা তো জানাজা ফরিয়েরে দেখাই, কবরত দিয়েরে, আঁর নবীরে মওলা আলী চায় না ন চায়? দেখাইলে অসুবিধা কি? হ্যাঁ, অসুবিধা আছে। যিন তোঁরা বদলি গিয়ে, শুরু তোঁরা পরিণত অইয়ে। আতিক্কা তুই দেলি, ও মারে কই কি দেখিলাম কই। ঐশা পূর্ণিমা বেহোশ অই যাইবো গই দে, এতাল্লাই তোঁরা ইন গুরি রাখে, ন দেখাইয়ো, ন দেখাইয়ো, ন দেখাইয়ো। আঁরা সুন্নি অলে তোঁরা দেইলে ন ডরাই। খুশি অইবো দে। বউত দেইবো দে গাইম্মি গাইম্মি, আওলাদিয়ুন দেইবো দে গাইম্মি গাইম্মি। ঘামে দে হনে? জিন্দা মাইনষে, মরা মাইনষে ন ঘামে, ঠিক না বেঠিক? গাইম্মি দে দেইবো দে। তার মরি যায় দে। ফর্দা অই যায় দে। চৈতন্য গল্লি আছে দে, চৈতন্য গল্লি। এক বছর বোল্ডার দে উডাই ফেলার কবর বেক্কুন। কিল্লাই গরো জানে? 12-13 ফাইয়ে দে, চিচ্চিরে চিচ্চিরে রক্ত দুধ দি দে দিলে। রক্ত মাংস সহ। আঁই আকায়েদর ক্লাস গইত্তাম, গেইয়ে ফাই they. إن الله حرم الله على الأرض ألا تأكل أجساد الأنبياء. আল্লাহ হদে, এই জমিন খবরদার, তোরারে হারাম ডিক্লারেশন গইল্লাম, আঁর নবী অলর শরীরত স্পর্শ ন গরিবি। যেডিল্লা দে, ইয়ানর দলিল, লক্ষ লক্ষ অলি আল্লাহর ভিতরে এক নম্বর দলিল, পটিয়া আমির ভান্ডার দরবার শরীফ। ইবে হইয়ে যে সমাজ বাদ রাখিস, সমাজ ভিতরে রাখিস, আর যেডিল্লা দিয়ে সেডিল্লা দেখু। হেনের সমত গলিবো। যেবা এডে হানর সময় নরমি গুরা হার। আরো ফোন গরে দে হমর 30 ডেলি। হুজুর, আঁই আমির ভান্ডার দরবার শরীফত্তুন হইদ্দি। আঁর দে তোর আওয়াজ তো আমির ভান্ডার দরবার শরীফর ডইল্যা ন লাগে। তোরে তো আঁই ভালা গরি চিনি। তুই ফইত্তেত্তুন হঅ দে ইয়ান হঅ ওরা, এত্তুন কা হঅ? ইয়ানর নাম কেন আছে? তোর হারামজাদা। তোর হারামজাদা। ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু দলা মসজিদত থিয়াই রইয়ে। চাইদে হুজুর তারে হদ্দে, কমবখত মালউন, তুই আঁরে জাহান্নামি হইলি ইয়ান দুনিয়ায় কবুল গইত্তো ন। আঁর না, রসুলে আঁরে বেহেস্তর সার্টিফিকেট দি গিয়ে। তোরগিন কে কিন্তু নবীয়ে হই দিয়ে নি। তইলে সৈয়দনা ইমাম হুসাইনর ফজিলত নয় বেহেস্তি, নবী বেহেস্তি হই গিয়ে, বেহেস্তর সর্দার বুলি হই গিয়ে। ফুলসেরাত ফার অইবার সময় জুলুস চলিবো দে ইমানদার অল। জিবরিল আমিন আইয়েরে ফরিয়াদ গরের, হুজুর, আঁই তো অনর উম্মত অলর এক্কান খেদমত গইত্তাম মনে হর। হদ্দে হন্নান? হদ্দে হুজুর, চুলত্তুন চিউল, তলোয়ারত্তুন দা, 30,000 বছর রাস্তা, জাহান্নামর ফিডের উদ্দি গিয়ে, এডিল্যা চিউল রাস্তা দিয়া অনর উম্মত অল কেনে ফারিবো? হুজুর, আঁত্তু মনে হদ্দে, আঁর নুরানি ফইরগুন বিছাই দিয়েরে, অনর উম্মতরে ফার গরাইতাম। হদ্দে জিবরিল, ইয়ান তো মেরাজর দিন রাতিয়া তোল্লাই ফাঁস গরাই গেছি আঁই। তে এহন আঁই তোত্তুন প্রশ্ন গরি দে, ফুলর লম্বা তো 30,000 বছর রাস্তা। তোর ফইরর লম্বা হদ্দুর? হদ্দে হুজুর, আঁর ফইরর দূরত্ব 90,000 বছর রাস্তা। আঁই 30,000 বছরর রাস্তা বিছাই দিলে, আর 8,000 বছর রাস্তা বড়িয়া গরিব। তা আচ্ছা, চাইরটা, চাইরটা ফাতাইজ্জে, হদ্দে হুজুর, ফাতাইজ্জার গান ন হই, তবে উম্মত অল ফাতাইজ্জে যেদ্দুর বারে, আঁই এদ্দুর বারার থাইক্কুম, একজন উম্মত রসুল জাহান্নামত ফরিবার দিতাম ন। এত্ত বলে, এডে জুলুস চলেদ্দে, বেগ্গুনর আগদি রসুল, বেগ্গুনর আগদি। ইয়ার ফরদি হযরতে মাওলা আলী শেরে খুদা, ইয়ার ফরদি হযরতে ইমামে হাসান, ইয়ার ফরদি সৈয়দনা ইমামে হুসাইন, ইয়ার ফরদি এরে মাইয়াফুয়া অলর আগদি খাতুনে জান্নাত মা ফাতেমাতুজ জাহরা। জুলুসত কি হয়? কেবলায়ে মন, কাবায়ে মন, আর জানে মন, ঈমানে মন, গাহে গাহে এক নজর আজ বরায়ে পঞ্জতন সালাত রে। পঞ্জতনে পাক হদ্দে মৌলা আলীরে, আঁর নবীরে, খাতুনে জান্নাতরে, হাসানাইন করিমাইনরে হদ্দে পঞ্জতনে পাক। দরবন্দর আলী হুজুর অলে পঞ্জতনে পাক শরীফর নাম ইয়ান লিখিয়েরে ঘরর কোনায় কোনায় লটকাই দে দে। তাবিজ দোয়ার হুজুর অলে। তবে বউত তাবিজ দোয়ার হুজুরে মনর হতা খুলি ন হয়, কেরামতি জাহির গরি ফেলে। ইয়ান খেয়াল গইজ্জো। তইলে ইমাম হুসাইন দিয়ে, তারে ন ডরাই হই ফেলাইয়ে। ইতে গেল গই। ইতে ফখর গরের, আঁই আওলাদে রসুলরে বড় হতা হইত ফাজ্জি। আঁই নবীর আওলাদরে, গভর্নরে মদিনারে বড় হতা হইত ফাজ্জি। এন হই যার গই, হুজুরে চাই রইয়ে, চাইতে বলে ঠাস গরি ঘোড়ার ফিডের উত্তুন ফত্তে, ঠেংগুন ওয়ান ফেঁসি গিয়ে কিন্তু ঘোড়ার লেগামর লয়। হল্লা মিক্কা, ঠেং উর মিক্কা। ঘোড়া দুঁর দে, ঠেং তো চারিওয়ান এক্কানে থাকি গই। সাম্মর ঠেঙ্গাও মারের, ফিছর ঠেঙ্গাও মারের। হন তোরা দি তুই আঁর নবীর আওলাদরে বড় হতা হইয়স। আঁই ঘোড়ায় আজিয়া ঠেং চারিওয়ান দি তোরা ফাড়ি ফেলাইয়ুম। 32 দাঁত উগ্গো ন রাকে ঝারি ফেলাইয়ে দে। তোরা ফাড়ি ফেলি দে, চুর চুর গরি ফেলি, রক্তাক্ত গরি ফেলি। আস্তে গরি ছিঁড়ি ফেইল্যে। একটা আধা মরা, আধা এদ্দুর। হদ্দে, গোরা, আঁই তো বিশ্বাস ন গরি, তুই আঁর গোরা অইয়েরে তোর চাইরোয়ান ঠ্যাং দিয়া তোরা বেড়া বাইজ্জে দিবি। হদ্দে না, নবীর আওলাদরে হষ্ট দিলে তোরা আইন ফাড়ি দিলাম বরে। আর কি হবি ইয়ান হ। হদ্দে আঁর হঅরর বেল্লান হরাই ধরি, আঁরে আঁর আওলাদ অলর কাছে ফোঁছাই দে। হঅর চাই যেত্তে বেল চাই হরাই দিচ্ছি, দোনো মিক্কা ভাঙ্গি ফইজ্জে। হাতিম ইস্যে কুত্তি, এই এরালিত্তুন এই এরালির তলে সালইয়েরে দৌড়ি দেইক্কো না। গালর মাঝে লইলে দোনো দি চা ভাঙ্গি ফরে। এড়িলে নিতু হদ্দে আওলাদরে, নারগু দি আগুন জ্বলের দে। দ দ দ দ জ্বলে না ন জ্বলে। তাম্বুর আগুন ইন একবারে টায়ারে তন দিয়ে বানাই দি জ্বলে। ইতাল্লাই অপেক্ষা গরের দে। গোড়ায় নিমন্ত্রণ উচিত খেলি। এনগরি দুই দিন মেলা, এক মেলায় একবারে আগুনর মাঝখানে জ্বলে না ন জ্বলে। নেলি আইবার বলই আছে না, বল তো আগে ফেলাই দি। ঠাস ঠাস ফুড়ুর দে, এডে আর কেরাসিনি ঢালা দন ন ফরে, জ্বালা মারি গিয়ে গুতনে ন ফরে। আর এডে তো কেরাসিন ঢালা দিতে জ্বালা মারি গিয়ে গুতয়, ফুড়ি ফেললে। এডে এনে ফুড়ে, ফুড়ি একটা ছাই। হঠাৎ গরি আর বসি। হোসাইন, হদ্দে জি, হদ্দে ভাই, ফোরাতর ফানি মৌজা মারের দে দেহো না, হদ্দে কি, তো কার লাগে তো? ইমাম হোসাইন মনে গইজ্জে দে বন্ধু আইস্যে, বন্ধু বেশে হতা হঅর, হদ্দে ভাই, হইয়ুর হই গিয়ে, ফোরাতর ফানি দেখিলে মনে হদ্দে ডুব মারি ফেললাই। আঁর ফোয়ালর রুহ অই গিয়ে, আঁর আওলাদ অলর রুহ অই গিয়ে, আঁর গোরা অলর রুহ অই গিয়ে, বিবি অলর পেস্তান শরীফত্তুন দুধ অই গিয়ে। আবার মনে হদ্দে ফানি খাইবার লাই, বড় গরি হঅ, সুবহানাল্লাহ। এই কমবখত হদ্দে, অ হোসাইন, খবরদার, এই ফানি দানবে মানবে খাইবো, এই ফানি কীট পতঙ্গ খাইবো, এই ফানি পশু পক্ষী খাইবো, কিন্তু তুঁই হোসাইন এবং তোঁয়ার আওলাদ অলর লাই এই ফানিরে হারাম ডিক্লারেশন গইল্লাম। নাউজুবিল্লাহ ন কইবে? ইতার মধ্যে কি ফানির ডিলার অইছে না? ফোরাতর ফানির ডিলার অইছে না? কেনগরি হারাম গইল্লি দে তুই নবীর আওলাদর লাই? ইমাম হোসেন মুখখান হালা গরিয়ে এই চাইর তার মিক্কা চিন্তা গইল্লো দে, ইন এক একজন আইয়ের দে আঁরে সাতাইবার লাই। ইতারা সৈন্য বেশি, আঁত্তু হম, আঁরে সাতাইবার লাই। আঁই এই জাহেলর জোয়াব ন দিয়েরে খামোশ থাকিলে ভালো। তে ইতে জাতক সব ফখর গরি দে, গভর্নর মদিনারে আঁই এড়িলে ঝাঁকি মারিতাছি। ইয়ান হইতে যারগই। ইতে অনুফান হদ্দে, আল্লাহুম্মা আকতুলহু আতাশা। আল্লাহ, এই কমবখতরে আল্লাহ তুই মারি ফেলা। কি দিয়েরে? আতাশ দিয়েরে, আতাশ পিপাসা। ফানির পিপাসা দিয়েরে ইতারে কতল গরি দে। আল্লাহরে হই দিয়ে দে ইতারে কতল গরি দে। আল্লাহুম্মা আকতুলহু আতাশা। আল্লাহ ইমাম হুসাইনর হতা উইন্নে না ন উনে? এনে ঘোড়ার ফিডির উত্তুন বলে ঠাস গরি ফরি গিয়ে দে জমিনত। ঠেং ন ভাঙে, আত ন ভাঙে, হইলজা গুইলজা ন ভাঙে, হনো হাইদি বেতা ন ফায়। মগর আওয়াজ দি হদ্দে, হাতিল মা, হাতিল মা, আল আতশ, আল আতশ, আতশ, আতশ গরিয়েরে চিল্লাদ্দে, ফানির পিপাসায় রুহ অই গিয়ে, কে কি চালে আঁরে, তোরা বেগ্গুনে ফানি দে। তার বন্ধু বান্ধব অলে ফানি লইয়েরে আইয়ে, তে খাইবার লাই আদ্দন ওয়ান ফিছদি দি, হেইটে হলো ডোল, ফানি দেতে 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 আতাশ তো ডেরাম গলাই দি, তা হদ্দে, আল আতশ, আল আতশ, হাতিল মা, ফানি দে, ফানি দে। হদ্দে কি হর? একজনর তো হতিন ফানি লাগে। তোরে কেন আতশ তো ড্রাম গলাই দিলাম, ইনকাল করে। ফানি আর দিতাম ন। তোর আত ঠেং বেয়াগ্গিন বাঁধি, তোর আতর মাঝে ফেলাই দিয়ুম দে, খা গই। হদ্দে তোরা আঁরে ন ফালাইস, ফানিও আর ন দিস। এতক্ষণ দিয়ে যে তার পিপাসা ন মিটে, আর মিটতো ন। এডে যেডে ফানি গেলে পিপাসা মিটে, দরজা ইয়ান খোদায় বন্ধ গরি দিয়ে। ফানি যিন দিয়ে বেয়াগ্গিন বাদ দি ফরি গিয়ে। ইমাম হুসাইনে বদদোয়া দিয়ে দে, ইয়ান আল্লায় কবুল গরিয়েরে আঁরে এই পিপাসা লাগে ফান, আঁর কোড়ালার দরজা বন্ধ গরি দিয়ে, আঁই আর ফানি দিলেও বাঁইচতাম ন। ইমাম হুসাইনে খোদারে হই দিয়ে, আঁরে মৃত্যু দিবার লাই, এহন এহন আঁই মারা যাইয়ুম। এনে মইজ্জে। 10 মিনিট, 15 মিনিটর ভিতরে দুইজন মরি গিয়ে। হযরত আব্দুর রাজ্জাক নামে উগ্গা মানুষ, এজিদি সৈন্য, 22,000 সৈন্যর ভিতরে একজন। ইবে ঘটনা ইন দেখি, দেখিয়েরে হদ্দে, হদ্দে আল্লাহ, ইমাম হুসাইন বরহক, এজিদির দল নাহক। আঁই ইমাম হুসাইনর জিন্দা কেরামত দুইয়ান বেলায়ত দেখিলাম, এহন জিন্দা কেরামত আঁই দুইয়ান বেলায়ত দেখিলাম। সুতরাং আঁই আইজো সময় আছে, আঁই এজিদির দল ত্যাগ গরি, যদি হুসাইনর দলর অন্তর্ভুক্ত ন অই, আঁর আখেরাত ধ্বংস, আঁর আখেরাত ধ্বংস। ওয়ারে ওয়ারে ডঁর ডঁর গরি কলমা ফরে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কলমা ফরিয়েরে হুসাইনর দলত আইগিয়ে। তার মানে কারবালার মাঠত ইতারা দে নাহক, ইতারা হক, ইয়ান হইন্য প্রমাণ অই গিয়ে, কিতাবর নাম শামে কারবালা। আর এডে আছে। এডে আছে, ইবার নাম আব্দুর রাজ্জাক। চার কিনি দেবো। বালতি বালতি চা দেবো পরে, সারা বাংলার কুত্তা অলরে। দুরূদ শরীফ, সালাতুল্লাহ। কারবালা ইয়ে বহুত লম্বা সাবজেক্ট, বহুত লম্বা সাবজেক্ট। আর সভাপতি সাবরে আঁই আরজ গইজ্জুম দে, অনে 10 দিন ব্যাপী গরিবেন মাহফিল গইজ্জন, ঠিক আছে। তবে মুলই যেদিনর যিবে প্রধান বক্তা, ইবারে কারবালান ভাগ গরি দিবেন। কারবালার শুরু হন্ডুত্তুন অইয়ে, ইত্তুন এদিনর বক্তায় হদ্দুর হইচ্ছে। ইয়ান অনর দৃষ্টি আকর্ষণ গরিবে। কারবালার মাহফিল শুরু গইল্লে, ফইল্লার দিনর বক্তায় হদ্দুর গেইয়ে, ইয়ান মাঝে অনে লেখি রাখিবেন। আগামী কাইল্লার বক্তা ইবারে হইবেন দে, হুজুর, অনে আস্তে কিতাবপত্র চাই আইস্যো, আঁই অনরে এইত্তুন এই পর্যন্ত বিষয় দিলাম। ইবার সময়র ভিতরে ইবার বিষয় ইয়ান টানিলু। এর পরদিনর বক্তারে হন্নান দিবেন, ইয়ান ইবারে ফোনে হই দিবেন। অনে ইয়ত্তুন ইয়ত টানিন। কথা গম গরি খেয়াল গইজ্জন। তো ধারাবাহিক যদি অয়, কারবালা বেশি সুন্দর গরি উনিয়েরে মজা দিবেন। মানে কথা বুইজ্জন না? পুরো কারবালা। ইয়া, ফইরে মসজিদ এক্কান আছে অক্সিজেন। ইয়ানর মধ্যে আঁরে ফাঁচ শুক্রবার দাওয়াত দিয়ে, কারবালার মাসত। হদ্দে যেদিন যেডে যাইবে, যখন শুক্রবার রাতি আঁরারে এক্কেরে কারবালা উনিবেন। ফাঁচ শুক্রবারে আঁই টানি খিঁচিয়েরে সংক্ষেপ গরি হনো মতে এজিদর মউত পর্যন্ত পৌঁছিলাম। এজিদর মৃত্যু পর্যন্ত পৌঁছিলাম। আর ইন হনো বহুত লম্বা সাবজেক্ট। এতাল্লাই সনিয়া আঁই আর ইসমাইল সাবরে হই দি, দরবার বেয়াদবি আর কিলে দর দর। কিয়া? বেয়াদবিত্তুন ঘরে যিরি বালা। আতে দত এক্কান জঙ্গল খানে খানে শরীফ আছে। 10টাত্তুন, ইয়া 10টা বাজি গিয়ে না, 2-1 মিনিট আছে। তাই এইত্তুন যাতে বাজার ইন্নি নাড়া, গাড়ি আরামে চলি ন ফারে। তো ইত্তুন যাইতে তো আধা ঘন্টা সময় লাগে। তো এহন আঁই এদ্দুর ফইজ্জন্ত হইলাম দে যে আঁর বিষয়র উঅরে আঁই এক্কিনি গরি টান্নি, ইমাম হুসাইনর অবদান অইলদে কিয়ামত ফইজ্জন্ত ইমানদাররে ইমানর উঅরে এস্তেকামত থাকন শিখাই দিবো। কেন, ঠিক নে? অর্থর লোভত ফরি, সম্পদর লোভত ফরি লড়ি ন যায়। এবং ইমাম হুসাইন বেহেস্তি, ইয়ান অইলদে ফজিলত। ইমাম হুসাইনরে যারা ভালোবাসিবো, ইয়ানর উগ্গা হাদিস শরীফ আছে। قال النبي صلى الله تعالى عليه وسلم: من أحب حسينا فقد أحبني. হদ্দে, যিবা ইমাম হুসাইনরে মহব্বত গরিবো, ইবা আঁই রসুলরে নিশ্চয় মহব্বত গইল্লো। ومن أحبني, যিবা আঁরে মহব্বত গইজ্জে, فقد أحب الله, ইবা আল্লাহরে মহব্বত গইজ্জে। তার মানে ইমাম হুসাইনর ভালোবাসা খোদার রসুলর ভালোবাসার ফাউন্ডেশন। আবার বরআকস বয়ান গরের, উল্টো কি? হদ্দে, من أبغض الحسين, হনো কেউ যদি আঁর হুসাইনর লই দুশমনি রাখে, فقد أبغضني, নিশ্চয় ইবা আঁর লই দুশমনি গইল্লো। ومن أبغضني, যিবা আঁই রসুলর লই দুশমনি গইজ্জে, فقد أبغض الله, ইবা নিশ্চয় খোদার লই দুশমনি গইজ্জে। তাহলে ইমাম হুসাইনর ভালোবাসা আল্লাহ রসুলর ভালোবাসা। তাহলে আঁরা সুন্নি অলে আজকাল মাইয়াফুয়া অলে, ই মাইদি, পুরানা মাইয়াফুয়া অলে প্রত্যেক ঘরে ঘরে আজান মগরিবর তলি উগ্গা খোঁজি দিয়ে অইলে উগ্গা শরবতর বোতল অথবা উগ্গা শরবতর গলস, এই ফাতিহা দিতো, ঘরর দুয়ারে রাইখতো। হদ্দে, আওলাদে রসুল আইয়েরে হাইয়েরে যাইবো গই। পুরানা মাইনষরে যেডিল্লা হইয়্যি তারা বিশ্বাস গইজ্জে। 10 দিন পর ফাতিহা দিবো। কারবালার মাসত পুরানা মাইয়াফুয়া অলে, আজকালর মাইয়াফুয়া অল শিখিবার লাই ন চার, অরি নাই। শিখিবার লাই অরি লাগে না ন লাগে? তই অরি অলে বউরে শিখাই দিবো উগ্গা ক্লাস, বাফ অলে ফোয়ারে শিখাই দিবো উগ্গা ক্লাস, ওস্তাদ অলে ছাত্ররে শিখাই দিবো উগ্গা ক্লাস, পীর অলে মুরিদরে শিখাই দিবো উগ্গা ক্লাস। এহন অরি তো নাই। কেন ঘরত যাইছে তো, অরি বউ দুনুয়া প্যান্ট ফিন্দি বই নেই। এক ডইল্যা। অরি হুনে বউ হুনে আর আমার চিন্তা না, ঠোঁট ফালাই দি দুনুয়া ঠেলাই ফেলি। শিখিবো হত্তু, শিখিবো হত্তু? প্রয়োজন আছে। ফোয়াছারে বিয়া গরাইলে মা বাপ তো বড় জন গরিবো। বউ অলরে শরীয়তর কিছু ইসলামী শিক্ষা, ঘরর মধ্যে আবার কেন এলো, রান্না বান্না কেন গরিবি, অরি অলত্তু শিক্ষা দেওয়া ফরিবো, ঠিক না বেঠিক? আঁরার মা অলে দেখি দে, ফজরত উডিয়েরে আগে ঘর দুয়ার ফুরি লইছি। তারপর উজুখানা বানাইয়ে নামাজ ফরি। মুসল্লির নামাজ ঘর দুয়ার কিল্লা ফুরি আনিলে? হদ্দে ফুত, ফেরেস্তা অলে বরকত দি গিয়ে দিয়ে ঘর খোঁজালি অইছে দি। তইলে আঁরার মা অলে গইজ্জে দিন আঁরার বউ অলত্তু ফোয়া অলত্তু শিখান ন ফরে? এন্দু অলে ইয়ে গরে না? এন্দু অলে যাইয়েরে মাইনষর গোতালিত ফইলে জাপ্টা দিয়ে। তোরা ঘরে বউ লইতে লিয়ে আইস্যি। ইনরে ফানি দি গাড়ি ঘর দুয়ার গান লিফের। তই মা ফোয়া ফুসাল্লার দমাই কি রাতে? হদ্দে ফুত, ফজরর শহরে শহরে লক্ষ্মী মারে ডাকিছি। বউর দিকে দুয়ার লিফে, লক্ষ্মী মারে। তেই তার ইয়ে নিয়ে শিখের। অরি অলত্তু শিখাই দেওয়া ফরিবো। গোডার ডেস্কি উদ্দা ন গরিবে। ভাত বাড়ি দিবার সময় ডেস্কির আধদান উদ্দা গরিবে দে, আর আধদান দিয়েরে বাড়িবে। আল্লাহ যেদ্দুর হাইল্যা এদ্দুর ফুরাই দিবেন দে, ইয়ানর নাম বরকত। হঅ না, ইয়ানর নাম? এই ইয়ান ইসলামত আছে দে, ইয়ান ইসলামর মুসলমান অলে ইয়ান ধারণ গইজ্জে দে, কাফের ইহুদি নাসারা অলে হানা ফিনা দে দে, চাইনিজ হানা বুলি হই, ডাংনি বেগিন উদ্দা গরি টেবিলত সাজাই দিয়ে, যিত্তুন মনে হয় ইত্তুন হ। আঁই এক ডঁর মাইনষর ঘরত গেইয়ি দে, দাড়ি লাল গুটগুটিয়া, বউত বড় উগরর কিছু, আঁই নাম ন হইর, ইদির দিন। ইতারে বাড়ি দিলে শরম অইবো দে। ভিতরত্তুন হোটেলত গরি আনিলে শরম। এতল্লাই টেবিলর মাঝে উদ্দা গরি গরি, উদ্দা গরি গরি যে যাত্তুন যা মনে হয় লই হ। অথচ পুরানা মাইয়াফুয়া অলে বেশি উদ্দা ন গরে। হাদারা গরি উদ্দা গরলে বরকত যাইবো। তে শিক্ষা ইন ধরি রাখন ফরিবো তো। তাইলে বহুত কথা আছে, বহুত সময়র দরকার। আঁই অনরারে আসলে ফেলাই যাইতাম বুঝি ফেট ফরে, কিন্তু বেইমানে যাইয়ুম বুঝি। ইতারে হই দে দঅত আরেক্কান ন লইবো। আর দুই দঅতর ফইসা দিন দে দরকার অইলে। কিন্তু এই দরবারর বেয়াদবি অইবো দে অইলে ক্যান্সেল গরি দিতাম। এই দরবারত আঁরা আই, ইয়ান দি চুমা খাই, ইয়ান দি আইলে হইলজা ঠান্ডা অয়, ইন হইলজা ঠান্ডা অনর জাগা, ইন অইলদে বেহেস্তর নকশা। আল্লাহ অনরারে কবুল গরক। আঁর হুজুরর 10 দিন ব্যাপী মাহফিল আল্লাহ সাজাই দক। হুজুরত্তু কবজ বিজ্জ ন ফান, হষ্ট ন ফান। ভাই অল বেগ্গুন শরিক শামিল অইয়েরে এই মাহফিলানরে তা কিয়ামত পর্যন্ত জারি রাখক। ইয়ান অনরার কাছে অনুরোধ গরি যে, হুজুর, হুজুরত্তু হষ্ট ন ফান। মহরম মাস শুরু অইলে ইয়ার আগত্তু লই হুজুরত্তু উগ্গা কমিটি আছে। এবার ফাউন্ডেশনত আইয়েরে হুজুর আঁই 10,000 গরি দিলাম, হুজুর আঁই 5,000 গরি দিলাম। কারবালার মাহফিল এডিল্লা হইয়েরে এই মাহফিলান যদি সাজাই ন অয়, আজি আহলে বাইতর কথা হইলে বাজান তারা কবরত থাইয়েরে, রওজা শরীফত থাইয়েরে খুশি অইয়ে, অনরা সুখ শান্তি চলিবেন। আল্লাহ আসমানি বালা, জমিনি বালা, কহর গজবত্তুন, মামলা মকদ্দমাত্তুন, গাড়ি অ্যাক্সিডেন্টত্তুন আল্লাহ হেফাজত গরিবো, আমিন হঅ। আঁরে হষ্ট ন দিবেন। আঁই সভাপতি সাবত্তুন মাফ চাইয়েরে যন ফরেদ্দে, টাইম নাই দি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।